안에서 일어나야 되는데 소리 나요? 네, 여러분들 안녕하세요. 정혜진입니다. 네, 오늘은 뭘 할 거냐면 마크를 해볼 건데요. 네, 좀 오랜만에 해보죠. 네, 오른쪽 난이도를 다 시작해보려고 했는데요. 시작해보겠습니다. 타서 그냥 문이 있다 보니 됐다. 여기 있다 문. 잠깐만. 무서워서 그런 겁니다. 오늘도 엄청 오늘은 카츠가서 만들었거든요. 만들 건데 그래 내 집 옆에 여기 주민마을을 만들어 놓자. 그래 주민마을에서 여기 뒤쪽에 만들어 놓자. 건축할 땐 하늘을 난다. 미안.
파놓고 이제 만들어 볼 건데 집은 이렇게 만드는 게 더 좀. 와. 재밌는데? 와. 네, 오늘은 다음 탄으로. 그럼 안녕. 구독, 좋아요 눌러주세요. 그리고 구독, 좋아요를 많이 눌러주면 재밌는 영상도 많이 찍고 유튜버 더 재밌는 것도 찍습니다. 그럼 안녕.